ยายามอ้อมเข้าพี่น้อง อ้อมให้ตอกซังมันเข้ามา จุได้ประมาณนี้ บักโมนี่มันปลูกอยู่นี่หว่า แล้วอันนั้นมันก็ปลูกให้บักโมก่อน มันเกิดของมันแล้วก็อันมันหลายเอาเลย โอ้ น้อยๆ เนี่ย ใส่กาว เฮาสานขึ้นไปประมาณ กะว่าเฮาฮัดเข้าให้มันได้นั่น เฮาก็มาสานไทกาว ช่วงนี้สานปอกหาเข้าไปอีกซะก่อน แล้วบางเทื่อก็ บางคนก็สานไทกาวเข้าไปตั้งแต่นั่นสิละ บักหันไปเบิ่งแมวเนี่ย เบิ่งอันยุงเนี่ยเด้อ อีน้อย ข้ามสามลอดสอง เวลาเฮาสิจัดเข้า เฮาก็ข่มตอกซังเข้านำ มันก็สิได้อ้อมเข้า ตอกมันติวตายนี่ มันได้ระวัง มันได้ระวังย้อนย้านมันหัก มันบ่พอ ตอกซังมันบ่พอ ก็เลยได้เอาใส่ ตามปกตินี่บ่เอา นี่ตอกซังมันบ่พอ เฮาก็เลยได้เอาใส่ตื่ม บางคนเพิ่นคอมเมนต์สอบถามมาว่า ใส่ตอกซังนี่จักเส้น ตอกซัง เพิ่นเอิ้นตอกตั้งก็มีบางคนนะ แต่ว่าเพิ่นว่าตอกตั้งจักเส้น เฮาก็เลยเดาว่า สันนิษฐานว่าเพิ่นถามว่าตอกซังนี่จักเส้น ต่อหน่วยหนึ่ง สำหรับหน่วยนี้ ของหน่วยนี้ใส่ตอกซังข้างละ 14 ข้างนี้ก็ 14 ข้างนี้ก็ 14 เป็น 28 เส้น 28 ได้หน่วยขนาดนี้ใหญ่เติบ แต่ว่าคันเฮาต้องการใหญ่กว่านี้ เฮาก็เอาตอกซั่งยาวกว่านี้ ก็เฮ็ดใหญ่กว่านี้ได้ โอ้ พื้นของปอกห้านี่ เอาตอกซั่งเท่าใดก็สานถืกคือเก่า ตอกซั่งเฮาเอาเท่าใด แม่นเอาคีกเอาคูมันก็สานถืกคือเก่า สำหรับของปอกห้า บ่ผิด เอาเท่าใดก็ได้ มันสิแตกต่างกับพวกลายอีหลง กับพวกอันลายสาม อันนี้มันสิเป็นคล้ายๆ กับพวกลายขัด ลายขัดนี่เฮาเอาตอกซั่งเท่าใดมันก็สานถืก ลายขัด มันรอบไปเรื่อยๆ ช่วงเฮาสิบังคับมันเข้าจั่งซี้ ตอกสานเฮาเฮ็ดแข็งจักหน่อย ใส่ตอกสานแข็งๆ จักหน่อย มันสิเข้าง่าย บังคับเข้าได้เร็ว ตอกสานอ่อนมันก็บ่เข้าง่ายปานใด แต่ว่ามันก็เข้าได้อยู่ แต่ว่ามันก็อยากช้า ถ้ามันเข้าช้าหลายก็ ตอกซั่งมันสิสุดก่อน มันสิบ่ได้คอ โดยเฉพาะของที่ตอกซั่งจำกัดจั่งซี้หั่น ต้องเอาให้แม่นยำ คำนวณให้แม่นว่าเฮาสิเอาเข้าตรงใด เอาเข้าจั่งใดให้มันได้ทัน ให้มันถึงนะ คันตอกซั่งมันยาวๆ แท้ มันบ่มีปัญหา คันตอกซั่งมันยาวๆ มันเหลือ อันนี้ตอกซั่งมันจำกัด ความยาวของมันจำกัด เพราะฉะนั้นนี่ต้องคำนวณให้แม่นยำ แล้วก็มาต่อ ในตอกสานเฮาแค่สองปล้องเลยพี่น้อง เพราะว่าไม้มันเศษ ไม้มันเป็นตาลอตาหยังซี้ เฮาก็ตัดเอาสองปล้องแล้วก็มาจักไว้สาน ได้คือกัน จักไว้ เหลาไว้ เอาไว้สานไว้ต่อกัน มันทั้งได้ต่อดูเด้ ก็บ่มีปัญหาหยัง ต่อดูก็ได้ มันก็ต่อไปเรื่อยๆ เวลาเหลาก็ง่าย เวลาสานก็ง่าย บ่พันกัน อันตอกยาวนี่มันมักสิพันกัน บ่ถึง เฮาก็ตัดออก ต่อใหม่ เดินมาเป็นเส้นกลางแล้วก็จับเดินต่ออีก มันสิเดินสองต่อ เดินสองก้าว มดอยู่ไหน เออ ก็ปัดออก ไล่มันออกตัวเนาะ เยอะเกินก็ปัดมันออก ยัดไปเรื่อยๆ ไหนลูก ยวข้าวให้ มันจาวละอ่ะ ดูยุงด้วยนะ ดูอยู่แล้ว อีกจักหน่อยก็สิพอเอาไพกาวแล้วพี่น้อง ไพกาวต่อเนื่องไปก็ได้ อีกจักหน่อย ไพกาวนี่เฮาสิสานเข้า จัดเข้าให้มันจุกันจอดกัน สิบ่ได้เว้นช่วงห่างคือปอกห้า ปอกห้านี่มันได้เว้นช่วงห่าง เรื่อยๆ นี่ตอกมันสุด มันสุด เฮาก็ต้องหักต่อใหม่ ต่อไปก็สานไปอีกจักหน่อยก็สิพอไพกาว พี่น้องก็ติดตามต่อไปเด้อ เบิ่งว่าไพกาวสิเป็นแบบใด ตอกส้างมันสิถึงบ่ถึง พี่น้องก็ติดตามต่อไป สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อน คลิปต่อไปสิเป็นจั่งใดก็ติดตามต่อไป สวัสดีครับ